এনো বসে, অনো। ঘর থাকি বারে লইয়া আইলে, কই যাস আমারে টানিয়া লইয়া? আল্লাহ বাবু, জরুরি মাত কো। কিতা জরুরি মাত? তুমি বারে মাত, ইকানো সুসনি হুনিলে বুঝো না কেনে? তুমিও ভালা লাগবো, মাইজি। আল্লাহ, কিতা? পড়িয়াছ লাগবো, মাইজি। পড়ছি না, কও কিতা? অখন কোন মাস চলে গো, মাইজি? রমজান মাস। রমজান মাসো কিতা? রমজান মাসো কিতা? রমজান মাস না নি? অয়? হি? আল্লাহ রসুলর নাম বেশি করি লিলে বেশি করি সওয়াব পাওয়া যায় না নি? অয়? যত আস্তে মাতবায়, তত নেকি অইবো না নি? আস্তে মাতবায় মানে? তুই কিতা বুঝাইতে চাইরে, আমি জোরে মাতি নি? না গো মাইজি, ইখান কইতাম কেনে? তুমি কেনে জোরে মাততায়? তে কিতা কও? জোরে তো তুমার মাতে লয় কাল সাপ নিয়ে। ও ঠিক কইছস তো, বা যে আজরাইল নি গুরে বাবা রে বাবা। আস্তে মাতো। ওরে কইলাম না নি, রহমতর মাস। তো? আচ্ছা, রমজান মাসো যদি তুমি জোরে মাতো মনে করো, একটা উদাহরণ দিলাম, তুমি তো জোরে মাতো না গো মাইজি। ওই যে আমার বউর লগে তুমি খাওয়া খেস খেস করো গো মাইজি। তাই করায় তো, তাই চিল্লানি লয় তো, এর লাগি তো চিল্লাই। ওই, ওই, ইগু তো, ইগুর বংশ তো বালা নায়। মাইরুলর বংশ। কিতার লাগি আনলে? ই বংশ, আচ্ছা, কিতার লাগি বিয়া করলে তুই? আমি কই, আল্লাহ কই। এলা ই ঘরর হেড কে? বড় কে? আমি, আমি, আমি। ও তো তুমি। হয়। ও তুমি যদি চুপ থাকো, মাতো না, তে তাই মাততে পারবো নি? তাই পাওয়ার নাই, পাওয়ারলেস অই যিবো। মানষেও বালা কইবো। মনে করো, জামাই বউ, তুমি তাই যেন হরিয়ে আর ফুয়ার বউ যেন নেন খাওয়া খেস খেস করো। মানুষ এবাদতো থাকে, কেউ নমাজো থাকে, কেউ কোরআন তেলাওয়াতো থাকে। তো তারা খেতে অইবো না নি? আমি খেস খেস তো করি না, যেটা খেস খেস করা, তুই তো তোর বউয়ে করানি লয়, তোর বউর কারণে তো খেস খেস করা লাগে। এর লাগি কইরাম, এর লাগি তুমি যদি মুরব্বি হিসাবে, মুরব্বি হিসাবে যদি তুমি যদি মাতো না, তাই মাতবো নি তুমার লগে? তাতে এমনিও মাতে বে, আমি না মাতলে আচ্ছা, তুই বুঝছি। মাততে, অত গুণা করিস না তুমি, অত জোরে মাতো না। বুঝছি, বুঝছি, বুঝছি। এই বেটা ভূত, তুই দেখি আমারে ইয়া বুঝাই রে, তোর বউরে বুঝাইতে পারস না। বউর লগে পারো না বউ, বউ বেশি জল্লাদ, এর লাগি নানি মারা আইছে বুঝাইতা করি। আমি চিল্লাই, আমি ওটা করি, ওটা করি, মানষর ঘুম নষ্ট করি আমি, মানষর সেহেরি নষ্ট করি আমি, ইফতার নষ্ট করি আমি, সব তো আমার দোষ, নায় নি? আর বউর কোনো দোষ নাই, আমারে বুঝাইতে আইছস। ইয়া আল্লাহর গো মাইজি, আমি কেনে কেউর দোষ, কেউর গুণ আমি তো কইলাম নি, কইলাম নি, কও চাইন? ও চিল্লাইরা কিতা লাগি তুমি, কও চাইন? অখন তো কেউ তুমার লগে লাগছে না, কিতা লাগি চিল্লাইরা, হে? কিতা? আমি মাতি, আমি চিল্লাই, আর তোর বউ কিতা? মুখে তালা মারি বই থাকে। তালা মারা আমি কইছি নি গো? ই না জি না, কইছো না, কওয়ার বাকি রাখছো না। তুমার বউ বইছে রে বউ, সে বড় বান্দর। তাই লাগি শিয়ানা পাখির ছাও। কিতা করছে? তুমি ঘরো থাকলে তাইর মুখ বন্ধ থাকে, আর তুমি ঘর থাকি গিয়া হারলে আমার লগে তাই ইচ্ছা মতো চিল্লাচিল্লি করে, গাও হুনা করা, গাও করা। আচ্ছা, মাত করে। ও তাই মাতলে, তাই যখন মাতবো, তুমি কিচ্ছু মাতিও না। কেনে? তুমি দরকার অয় এক কাজ করিও, ওই যে আমরার পূর্ব পাড়ার মসজিদর ফড়া পানি আছে না, মেসাবর? তাই যখন মাতবো না নি, ফড়া পানি মুখো দিয়া ওই তো না, ওই তো না, ওই তো না। তুমার বউ যদি এখান মাতে, আমি 10 খান মাতমু। মুখ বন্ধ করি বাতাসে থাকতো না। কেনে? তুমার বউর কিতা তলুয়া নি আমি? নিচে থাকতাম, কিতা লাগি? তুমি বউর উপরে তুলে আমারে নিচে রাখরায়। তুমিও বসে বড় বান্দর রে বউ, তুমিও কম ও না। মাইজি, ও মাইজি, তুমি মাতিয়া নষ্ট অইতা কিতা লাগি গো? ওই যে আশপাশ মানষে কার গলা হুনবো? তুমি মাতলে তুমার গলা হুনবো না নি? ওই ও। তো তুমার বাদ কইবো না বালা কইবো তুমি কও? বাদ কইবো। তো বাদ কইবো। তুমি চাও নি মানষে তুমারে বাদ কইতো? না, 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 পবিত্র রমজান মাসো? না, না, না। মানষে বদুয়া লইতায়? না, আমি বাদ মনে মনে মানষে তুমারে গালি দিতো? না, না, আমি এখন গালি দিতে পারতাম না। ও তো অইলো কথা, তাই যদি মাতে তুমি আমারে করবা, কইবা ইয়া। তুমি ধৈর্য ধরিয়া বই থাকবায়। আমারে যখন কইবা না নি, আমি দেখো কিতা থার্ড লাইনে বিচার করি। করবে তো বিচার। অয়। দেখমু নে, কি জাত বিচার করস। আমি দোকানো যাইরাম কি, মানষে কয়রা জানো, ইবা ওরে খাওয়া খেস খেস অয়। আচ্ছা, বুঝছো? আচ্ছা। বদনাম তুলিও না, আচ্ছা, বুঝছো নি? আচ্ছা, বুঝছি। মা হিসাবে থাকো, গার্জিয়ান হিসাবে থাকো। আর ইখান কইছি বারবার শুনতে না, পুরানো অই গেছে। হ্যাঁ? বেটা। খালি নয়া কাপড় আনলে খালি সামলে রাখো বাস্কর ভিতরে। কিতার লাগি গো মাই তুমি ইতা করো? আচ্ছা রে বাবু, বুঝছি। যাই কি? যা। আমারে আইছইন বুঝাইতা করে, আমি মাততাম না। তাই যদি এখান মাতে, তে আমি 10 খান মাতমু। এক মাততাম না, কিতা লাগে? 100 বার মাতমু। তুমার কিতা বুঝিলাম আমি? তাই এখান মাতলে তুমি না, না, আমি না মনে মনে চিন্তা করলাম যে তাই এখান মাতলে আমি 10 খান মাততাম নি। না, না, 10 খান মাততাম না, মাততাম না। ওই মাততায় না। আল্লাহ রাব্বুল আলামিন সাহায্য। আচ্ছা। তুমি নু কিতা? ইয়াল্লা, ইয়াল্লা, ডরাই গেছলাম। নাই, নাই, না, না। দূর হ, কিতা দেখো তুমি? ও ভাই, চাইরাম, চাইয়া দেখরাম, আই দেখি হিবারি ভাই কুনু লড়াচড়া নাই। মনে কয় আমার চাচি আর চাচার ঘরর ভাইর বউ নানি আইজকু রোজা নাই। কেমনে বুঝলায় তুমি তারা রোজা নাই? ইয়া, মাবুদিকা তুমি বুঝো না নি? তারা যদি রোজা থাকে, আস্তা এলাকার মানুষরে তারা জানান দিব যে তারা আইজকু রোজা। তে ডাক ঢুল ফিটাইব, বুঝছো নি? ঠাস ঠাসি আওয়াজ অইব বাড়ি। আর যদি তারা রোজা না থাকে, তে তারা কুনু লড়াচড়া নাই। ওই, ওই, ইখান তো হাছা কথা কইছো, আইজ তো কুনু সাড়া শব্দ নাই গো। রোজা নাই মনে হয় আইজকু। আইজকু রোজা নাই, গিয়া দেখো কিতা শিওর তারা খানি, তার নাইলে খাইয়া দিও জনে। তা সুন্দর রসন। দূর। আমার জানা মতো চাচিয়ে কুনুদিন রোজা ছাড়ইন না। হাছা নি? আমারও জানা মতো কিতা জানো নি? আমার চাচিয়ে কুনুদিনও রোজা রাখিয়া মুখ বন্ধ রাখইন না, মুখ চালু থাকে ইটা। অটো। মুখ বন্ধ থাকে না মানে কিতা? চাচিয়ে কিতা রোজা রমজান মাসো কিতা হারাদিন খাইন নি? ইয়াল্লা, খাইন নি কেন আমি কইরাম না। বেটির একটা সমস্যা কিতা জানো নি? বেটি রোজা রাখে না নি? বেটি রোজা থাকলে বেটির মাথা গরম থাকে। এর লাগি বেটি আস্তা দিন মাতবো, আস্তা দিন গাইল্লাইবো, বকবো, গাছর লগে মাতে, মাছর লগে মাতে। বেটির অউ এক অভ্যাস, বুঝছো নি? আগে আমার আম্মা থাকতে, আম্মার লগে বেটি রমজান মাসো লাগাইতাম। ইফতার বাদে বেটি যে বড় বড় আশি দিয়া মাতবো, বুঝছো নি? বেটি যে পালা। আর ইফতারর আগে না নি, খালি মাইর করতো, খালি মাইর। আর আম্মা তো নাই, আম্মা মরার বাদ তো না নি। এখন আর বেটি মাইর করার মানুষ পায় না। ঘরো আনছে ফুয়ার বউ। অউ অগুর লগে আস্তা দিন মাইর করবো, গাইল্লাইবো, বকবো। তে হিগুও না নি, আরো মাথা গরম। হিগিও না নি, আরো ঠান্ডা দে উল্টা। আচ্ছা রে গো, দেখো, সপ্তাহর পরে আইজকে যেহেতু ঠান্ডা, তারা দুইজনও। মানুষের কিতা হেদায়েত অইতে পারে না, অইতে পারে। তারা তারা নিজের ভুল বুঝতে পারছে, ইতার লাগি চিল্লাচিল্লি বন্ধ। অইতে পারে কেনে? ইয়াল্লা, আরম্ভ অই গেছে। আরম্ভ অই গেছে, আরম্ভ অই গেছে। চাইর গুড়ার মেশিন আরম্ভ অইছে, চাইর গুড়ার মেশিন চালু। হিটা দেখি চালু অয় না, হিটা চালু অয় না দেখি। দেখরায়নি, নবাবর ফুরির তামশা দেখরায়নি। অউ যে আমি অত মাত মাতরাম, অত চিল্লানি চিল্লাইরাম, তাইন নি টু শব্দ করের। হি, ইতা আমার চিরাইয়া, সবতা হুনের, কিন্তু চিরাইয়া আস্তা গাঁওয়ালায় আমার গলা হুনতা, অখানর লাগি তাই ইতা করের। আমি বুঝি না নি মনো করছে, ফুয়ার কাছে, দেশর কাছে, কান্দা কাছার মানষর কাছে, আমারে বাদ বানার, তাই বালা থাকতো করিয়া। আর নাইলে তো তাইও বার অইলো অনে, তাই তো পারের না, সবতা হুনিয়াও না হুনার বান করের। পাইছো তো বান্দি, আর ইচ্ছা মতো খাটাইরা, কুন্তা মাতরাম না দেখিয়া, যেতা মনে চায় এতা কররা। আম্মা, কিতা অইছে আপনার? ই অত জোরে জোরে কিতা লাগি মাতরা? আস্তা বাড়ি আপনে মাথাত কেনে তুলি লইছইন, আম্মা? ও মাই গো, আমি বাড়ি মাথাত তুলি লিছি নি? আমার কান লাগি গেছে গি হুনি লিছো। কেনে অত বের পর্যন্ত ঘুমো কেনে গো? আশ্চর্য মানুষ তো আপনে, আমি কিতা করতাম এখন? এখন কিতা আমার কুনু কাম কাজ আছে নি? হি? একটু হুতলেও আপনে হিংসায় মরি যান, কিতা লাগি কিতা করইন আপনে আমার লগে? ই অশান্তি কিতা করইন আপনে আমার লগে, আম্মা? কাম কাজ নাই। কিতা কাম কাজ এখন? প্রত্যেক দিন ইফতারর ওয়াক্ত লাগে উড়াউড়ি মারামারি, ইফতারর আগে কেনে কাম কাজ করে? কিন্তু আপনার খাইশ করতে লাগে, আপনার খাইশ করতে লাগে। রোজা কিতা আপনে একলা রাখইন না কিতা? আমরা রোজা রাখি না নি? ঘরর কুনু কাম আপনে করইন না কিতা? সারা কাম আমি করি, আমার ঠিক টাইমে আমি করি। আপনে তো চিল্লাচিল্লি করইন কুন কারণে, আম্মা? হ্যাঁ, এখন যে বিয়ান আমি বাসন আনি ধইলাম, বিয়ানকুর বাসন এখন আমি কেনে আপনে ধইন কেনে? আমি তো ঘুম থাকি উঠিয়া লাইলে আমার কাম আমি সিরিয়ালি করিয়া যাইমু। আপনে তো বিয়ান তোমার উঠা রোজা রাখিয়া। আপনে সকালে ঘুম থাকি উঠইন হিংসায়, আমার ঘুম আপনার সহ্য অয় না। মনে করইন আমি উঠমু, তাই কেনে ঘুমাইতো। আপনে ঘুমাইন না কেনে? আমার কাম তো আমি করমু। ও, বাহ! চাচি আইয়া করছইন নানি ফাস্ট বল। আর তেরা মিয়ার বউয়ে আইয়াউ ছক্কা মারি দিছে। এমন ছক্কা মারছে নানি, মাঠ চলে গেছে বলের বাইরে। দূর। কিতা? কিতা মাতো হে? তোমার মাথা তো সমস্যা অইছে নি? হে না রোজা রাখিয়া তোমার রোজা ধরিলিছে। কেনে? কিতা মাতরা হে? কিতা? কিতা? মাঠ চলে গেছে বলের বাইরে। মাঠ কিতা যায়গি বলের বাইরে? ইয়াল্লা, ইয়াল্লা, না, বল যায় মাঠের বাইরে। Sorry, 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 sorry. বল চলে গেছে মাঠের বাইরে। অইছে, অইছে আম্মা, আপনার মুখ বন্ধ করউক্কা। আপনার লগে দরবার করার কুনু মন মানসিকতা আমার নাই। আস্তা দিনে আমি রোজা রাখছি, আমার ভালা লাগে নাই তো অশান্তি। ও মাই গো মাই, তাইন কুন্তা করইন না, তাইন দরবার করইন না, তাইন যে ভালা মানুষ, ইটা তো তুমি জানি তো আমি, তুমি কিতা, তুমি লাগি শিয়ানা পাখির ছাও। দেখছইন নি? মাইনষর সামনে দেখাও যে তুমি ভালা আর আমি বাদ। আমি জানি না নি মনে করছি। আল্লাহ, আল্লাহ, আমারে নেওগিরে বালা তুমি তুলি। আমার আর অশান্তি ভালা লাগে না। আপনার লগে কই বুঝর মাত মাতছি না নি আম্মা। কইছি আপনে আপনার বই থাকউক্কা ঠান্ডা মাথায়, আমি আমার দরবার করতাম চাইয়ার না। আপনে তো আপনার ঠিক টাইমে ইফতার পাইলেউ অইছে আম্মা। আপনে কেনে অত চিল্লাচিল্লি কররা? ইফতার পাইতে ঠিক টাইম মতো। ও যে কিতা শক্ত খিচুড়ি, বুনা খিচুড়ি না টুনা খিচুড়ি, আমি ইতা খাই নি। আমি ইতা খাইতাম পারি নি। আমি একটা পাতলা খিচুড়ি খাই, আমার লাগি একটা পাতলা খিচুড়ি বানাই কিতা অয়? খালি ছক্কা চাইর, খালি ছক্কা চাইর। মুখখান তো বন্ধ করো ভাই, যে বাইশকা লাগবা লাগে, আমি মাইর করতাম পারি না, কিছু না। আল্লাহর বাড়ি চাইয়া আম্মা, দয়া করিয়া ই কথাখান আজকে আপনে কইবা না। প্রত্যেকটা দিন পাতলা খিচুড়ি খাইতে আমার ভালা লাগে না আম্মা। আইজ আমি বুনা খিচুড়ি রানমু, শেষ। দেখরায় নি অবস্থা, দেখরায় নি? এ গো হুনো, ই ঘরর মুরব্বি তুমি না আমি? আমি কইছি পাতলা খিচুড়ি বানানি অইবো, পাতলা খিচুড়ি বানাইবা, পাতলা খিচুড়ি আমি খাইতাম। কেনে? ই ঘরো কিতা যেতা অইবো খালি সব আপনার কথা অইবো না কিতা? আমার কথার কিতা কুনু দাম নাই নি? আমার কুনু চাহিদা নাই নি? আমার কুনু স্বাধীনতা নাই নি, আম্মা? না, তুমার কুনু দাম নাই, কুনু চাহিদা নাই, কুনু স্বাধীনতা নাই। আমি যেখান কইমু অখান অইবো, আমি ই ঘরর মুরব্বি। অসম্ভব আম্মা, হকল সময় আমি আপনার হকল কথা মানিয়া নিতাম পারতাম নায় আম্মা। আপনে যেবলা আমারে স্বাধীনতা দিতা না, তে আপনার সংসারো আপনে আমারে আনছইন কিতার লাগি? হি? আমি তো মানুষ, আমারও তো একটা স্বাধীনতার দরকার আম্মা। তুমারে আনছি তো খালি আমার ফুয়ার লাগিয়া, আমার ফুয়ার যন্ত্রণা, নায় তো তুমার লাখান বেটি আমি আনলাম না। ওই, ওই, আমিও যদি জানতাম আপনার লাখান হরি ই ঘরর মাঝে আছে, আমি সুমিও আপনার ঘরো আউরা বেটি নায়। তখন তো আপনে যে জল্লাদ, ভাগ্য আমি আল্লাহর দরে তার হরি নাছে, আপনার লাখান হরি কুনু ঘরো নাই আম্মা। ওই, বুঝছইন? খালি আমার গন্ধ, তুমার গন্ধ নাই, তুমার সুনাম। যেলা দিন আম্মা আমার সুনাম আছে, আস্তা গাঁওত আছে, দেখো আমার কুনু বদনাম পাইবা না, অইলে আপনার বদনাম ঠিকও পাইবা। ওই, বুঝছইন নি? আমি হুনছি, ও ফয়সল বাড়ি গিয়া হুনছি, মাইনষে কইছে, বলে, "গো, তোমার ফুয়ার বড় তো মুটা গলা কেনে?" ফয়সল বাড়ি বেটি কইবো না নি, বেটি তো আপনার লাখান। আপনার লাখান সুফা করবে, হরি বউর লগে নলা লাগি থাকে। দিছে লাগে আমার লাখান অই গেছে, কেন সুতপাত না আমার লাগে, তোমার লাখান অই গেছে। আস্তা গাঁওর মাইনষে উচিত মাতে আপনারে কেউ দেখতেও পারে না, খালি ও ইয়া মাবুদ আল্লাহ, দুইওটা মানুষর অত প্রশংসা করে। একটা কথা আছে না যেনে, কুত্তার লেঙ্গুর ঘি দি বাইজিলে সুজা অয় না, এরার লেঙ্গুর জীবনে সুজা অইতো। ইয়া আল্লাহ, অনো উবাইয়া তামশা দেখতায় নি, আও তারার কান্দাত যাই। ইনো গিয়া কিতা করতায়? ইয়াল্লা, মাইর লাগছুন, বন্ধ করতায় না নি তা? ইয়াল্লা, আমার এটা ডর, ই দুইওটা মানুষ আমার ডর। ইয়াল্লা রে বা, আটো, আটো রে বা, আটো। মানুষ আস্তা ভাই যা। ইয়া গজব। আমি রান্ধবো তো মাই, আমার তো জানে কোন আমি বালা বুরা খাইতে। খালি আপনার পছন্দ মতো রানলে অইবো না, আমার তো একটা পছন্দ দরকার আছে না নি। ওই আমার জামাই তো কুন্তা মাতে না, তে আপনিও তো ইয়াল্লা, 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 কিতা গো, চাচি কিতা? বালা লাগে না, অশান্তি আমার আর সহ্য অয় না। আইসস রে ফুত, অনো ব রে ফুত, অনো ব, অনো ব। কিতা অইছে গো মাই? আইসস বড় বালা অইছে, তোরে হুনাইয়া রাখি, আমার ফুয়া তো খালি আমারে দুষে। আমার তো কুনু দুষ নাই। ইয়াল্লা, আস্তে, আস্তে, হুনরাম, আমি হুনরাম। কিতা? হুন রে বাবা, ও রোজা রাখিয়া আস্তা দিন আমি কাম কাজ করি, আস্তা ঘরর কাম কাজ করি, বেটিয়ে কুনু কাম কাজর লগে কুনু লগ নাই। ও টাইম মতো ইফতারি বানাইয়া দিত, অগুন তো আমারে বানাইয়া দেয় না রে বাবা, বুঝছো নি? তাই গুনা খিচুড়ি টুনা খিচুড়ি করিয়া বই থাকে, আমি তা খাইতাম পারি না শক্ত। ও একটা মাত অইল। কেনে গো, তুমি তাইন ইতা করো কিতা? তুমার সংসারো কয়জন মানুষ? তুমি আর তুমার হরি। আর এক তেরা। তিনজন মানুষর সংসার, অতার যুদি কাম কাজ অইয়া তুমার তার মাথায় কাম করে। আমি জোরে মাতিলাই, মাইনষে খালি আমার দোষ দেখিলায়, আর বেটি যে তলে তলে কিতা করে, ইখান আর কেউ দেখে না। ও, আপনে যে বালা মানুষ আম্মা, আমি কুত্তা, আপনে কুত্তা ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি মাতিলাই। ও দেখো, কোন জ্বালায় জ্বলরাম আমি জানি। মুখর সোফার বাইরে টিকতে পারে না, দেখো। খালি মাইনষে আমার গলা হুনিলায়, আমি খালি চিল্লাইলে, আর বেটি চিল্লায় না। আচ্ছা, অইছে দেখো। সব দোষ আমার। ইয়াল্লা গো বইন, তুমি আর মাতিও না, মুখে মুখে তর্ক করো কেনে? ইয়াল্লা গো বইন, তুমি কিতা কইরায়? আমি মাততাম নায়, আমি মাততাম নায় নি? তাইন অইলো গি সব নষ্টর মূল, মানুষ দেখিলে তাইন উনাই যাইন। তাইন কান্দিয়া বুঝাইন, তাইন যে বালা মানুষ, কতখান জ্বালায় আমি অউ সংসারটা কররাম, তুমি জানো নি গো বইন? ই সংসারো আমার দুই পয়সার দাম নাই, আমার কুনু স্বাধীনতা নাই ভাইসাব, জানো নি? আমার জানে কুন্তা চাইলে আমি রান্দিয়া খাইতাম পারি না, খালি তান পছন্দ মতো আমার রান্দা লাগে। প্রত্যেকটা দিন পাতলা খিচুড়ি, প্রত্যেকটা দিন পাতলা খিচুড়ি, আমি তা খাইতাম পারি না। তানরে কইছি আজকে আমি ভুনা খিচুড়ি রান্দিলাইমু, অখান লইয়া আস্তা বাড়ি তাইন মাথাত তুলিলিছইন, ইলা আমি সংসার কিলা করমু ভাইসাব, আপনে কউক্কা আস্তে চাই। মাতো, আমরা হুনরাম তো, আস্তে মাতো। ইয়াল্লা, ওই, ওই, ও না যা, ও না যা। হুনতা মাত, হুনতা মাত, আস্তে মাতলে অইবো গো। কিতা গো চাচি? কিতা লাগাইছো তুমরা? কিতা লইয়া বেজাল গো মাই? লাখ টেকা লইয়াও কুনু বেজাল। পাতলা খিচুড়ি কেনে করিলাও, তে ঘন খিচুড়ি কেনে করিলাও? অউটা লইয়া। তে উঠান ঝাড়ু দিল না কেনে, তে ঝাড়ু দিয়া বেশি ইয়ো ময়লা ফালাইছে না, তে ডেগ ধইছে না, তে প্লেট ধইল না, তে তরকারিত তেল এজারা বলন দিলাইছে, অতাও তো নায় তুমরার বেজাল। ইতা বেজাল করিয়া কইছইন গো মাই, গাউ আজ গরম আজ করিয়া মান ইজ্জত মারার দরকার আছে? বুঝউক্কা ভাইসাব, তানরে ভালা করি বুঝউক্কা। এই যে মাইনষে, এই সময় মাইনষে হুনাইতে পারি না, ইজ্জত জান না নি ভাইসাব, আপনে কউক্কা চাই। ইয়াল্লা। আমার জামাইর ইজ্জত লগে লগে যায়। আমার ইজ্জত আছে আম্মা, আমার ইজ্জত আছে কিনা আপনে দেখিয়া আছইন আমারে, বুঝছইন নি? আমি আমার রাস্তা থাকি আপনে তুলিয়া আনছইন না, বুঝছইন নি? আস্তে, আস্তে মাতো না। চাচি, এক কাম করো, তুমরা না, আমরার অতা বাড়িঘর সকলতা কিনিয়া রাখি। আর আমরা যাইগি তো। আমরা কই যাইতাম? আমরা বাড়ির বাড়ি যাইগি, তারা কিতা করবায় গো বইন? কিতা করবায়? এই মানুষর অশান্তি তো আমি কোনো টিকতে পারবো না। তুমি বারা মানুষ টিকবায় কিলা, কও চাই। ওই আমার অশান্তি টিকরা না তারা। মাবুদ, আচ্ছা চাচি, আপনার সমস্যা কিতা কইন চাইন? আপনার যদি নানি ভালা লাগে না ঘরো, আমরা ঘরো যাইউন গিয়া। যাইবা নি? গেলে কি আমার কথা বাসায় করবা? হাফে নলে লাগবা খে। তোমার কথা কিতা? তোমার কাছে গিয়া তাই বদনাম গাইরাম। তোমার মাথা ঠিক আছে? কিতা অইছে? দাওয়াত দিয়া দেখি ঝামেলা আমরা ঘরে দিনি। ইয়াল্লা গো, শুনা, এই মানুষটারে আমি কইতাম কিতা হে? কাইজ্জা করার চাইতে আলাদা আলাদা থাকা ভালা। তাইন যদি কতবিল আমরা ঘরো গিয়া পড়ি রই, তাইলে কাইজ্জা অইতো না। লাগাই দেই তোমার লগে। কিতা রে ছোট মিয়া? ঘুম থাকি উঠে গিয়া বউর লগে কিতা কানাকানি করো? না, আমরা না বদনাম খাইনি না কিতা? না গো চাচি, ইয়া আল্লাহ, ইয়া আল্লাহ, ভুল বুঝো না গো চাচি। তোমার বউরে বুঝাইয়া কইরাম যে তোমারে গেলে ঠান্ডা শরবত উরবত ওটা দিতা, বুঝছো নি? কিতা, আমি রোজা মাইয়া রোজা রাখছি, আমি কিতা ঠান্ডা শরবত খাইতাম? না, ইফতার পরে, ইফতার পরে, ইফতার। হ্যাঁ? ইফতার বেলা আমি চিল্লাইতে হুনছস নি কোনো সময়? আমার মাথা তো ইফতার পরে ঠান্ডা থাকে বেটা। দেখছইন নি আম্মা, তার মানে আপনে স্বীকার করছইন, রোজা রাখলে আপনার মাথা ঠিক থাকে না। আর ও পাগলামিটা আপনে কার লগে করইন? আমার লগে, সুমির লগে। সুমিরে খাওয়া বানাইলেন। পাইলিছে, মাথা লাগি সুযোগ আপনে কইছইন। আল্লাহর বাড়ি চাই আম্মা, এই অশান্তিটা আমার লগে আর করবা না, আমার আর ভালা লাগে না আম্মা। রোজা রমজানর দিনও তো অশান্তি সহ্য করতাম। আপনার যদি আমারে ভালা না লাগে, আমার বাবার বাড়িত খবর দেউক্কা, তারা আইয়া আমারে নিবা গিয়া। আল্লাহ গো বোন, রোজা মাইয়ার দিন কিতা শুরু করলা কওছাইন? হে মুখখান তো বন্ধ করো না কেনে? তাইন মাতরা, মাতবার দেও। কেনে তাইন একলা মাততা? আর আমি সহ্য করতাম? আমি তো মানুষ, আমি কত সহ্য করতাম গো বোন? তোমরা দেখি উল্টা পাল্টা মাতো। তুমি আমরার ঘরো যাইও গিয়া। ও দেখরে নি বেটা ছোট মিয়া, কিলা জুফরি বইটা বার দেখরে নি, তোর বউর লগে লাগাই দিব অখন। ইয়াল্লা, চাচির গো মুখখানটা বন্ধ করো গো চাচি। কিতা যে কইতাম রে গো চাচি, আমি নিজেও চিন্তা করি পাইরাম। তেরা মিয়ার লাগালো আমি পাইরাম না, না তার লগে আমি ওখানটা বুঝতাম। তোমরা দুই এই অবস্থা করো, বাইরে করে মানুষ থাকবো কিলা? ওইখান বুঝার দরকার আছে, বুঝিস, বুঝিস। তারপরে কিতা হে ডরায় নি, হে ডরাইলে বউর লগে মাতে না, কুন্তা খালি আমারে খালি বুঝ দে, আমার কয় মাততাম না, আমি মাততাম না, আমি মাততাম না, তার বউয়ে মাততো, তার বউ মুরব্বি। ইয়াল্লা, আস্তে মাতো গো মাই। এমন এক মাত শুরু করছো গো মাই, কিতা কুন্তা বুঝি না। এরে, তোমারে কইছলাম তুমি আমারে ওখানো লইয়া আইতা। আমি ইতা মানুষর মাতো আইতাম চাই না, আমার চুপে লইয়া আইছো। এরা নানি, এরা দেখো এমন এক অভ্যাস, তারা নিজে শান্তিতে থাকতে চায় না, আর আশপাশর মানুষও শান্তিতে থাকতে দেয় না। আমার দাদায়ও এরারে বুঝাইতা পারতা না, আমার বাপে বুঝাইতা পারতা না, আমি বুঝাইমু তো দূর। আও যাই কিন্তু, যাই কিন্তু, খানা খানা ইতা মাততে লাভ নাই। দেখি তেরা মিয়ার লগে মাতিয়া একটা ফাইনাল করমু নে, হয়তো তারা থাকো, আর নাইলে আমরারে রাখো কি পায়। ই বাড়ি থাইকা লাভ নাই, বাড়ি। ও গো, মানে খালি আমারে কও, আমি চুপ থাকতাম। আর তান্ডা কথা মাঝে শান্তি অইছস নি লো, শান্তি অইছস নি? শান্তি আমার আছে। শুনাই, শান্তি অইছস নি? ও, আমি ফাড়ার মানুষ শুনাইছি, আর আপনে কিচ্ছু করছইন না, না নি? সকল নষ্টর মূল তো আপনে, আপনার এই, এই, উবা। এ বাপর ফুয়া, লাকড়ির আটা লইয়া কই যাও? বাজারো। বাজারো কেনে? বেচতাম। বেচতাস? আর আমার যে সিগারেট খাইবার টেকা নাই, আমি লাকড়ির আটা বান্ধিয়া থইছি, আমি বেচতাম করি, তুই লইয়া যাস কিতার লাগি? আরে, আমার দরকার আছে। এই, তোর কিতা দরকার? হুরু ভাইসাব, বালা বালা করি হরি যাও, সব সময় তুমি আমার পথর কাটা অইও না, ভালা অইতো না। আমি তোর কিতারে পথর কাটা অইছি, তুই লাকড়ি অনো থ। আমি বেচতাম বেটা, আমার সিগারেট খাইবার টেকা নাই। ছি, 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 ছোট ভাই, এখনো মানুষ অইলায় না। ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর। এই, এই, জ্ঞান দিস না, জ্ঞান দিস না, লাকড়ির আটা লামা। কি জ্ঞানী আইছুন তাইন? বা, কইরাম নু লামাইতাম পারতাম না, কান্দো লইলিছি, অনো লামাইমু নে কাম পাইরাম না। তুই কিতা করতে লাকড়ি গু বেচিয়া? না বা, আমরা অউ যে ফুক মাঠো ফুটবলর টিম ছাড়া অইছে, অউ চান্দা পড়ছে, অখন লাকড়ি বেচিয়া চান্দা দিতাম অইবো। আর আমার সিগারেটর টেকা কে দিবো? তোমার নানায় দিবো নি? তোমার নু কইলে আমি তা খাওয়া ঠিক নায়। বেশি জ্ঞান দিস না রে বা, লাকড়িটা অনো রাখি দে, আমি একটু পরে বাজারো লইয়া যাইমু বেচাত। লামা লাকড়ি। না করলাম, বালা আমি কইছি তুই লামাইতে, লামা। এরে, হুরু ভাইসাব, ভালা অইতো না কইরাম। লামা। তুমি আমারে বালা করি বড় করে বুঝি দিমু আমি। এই, বাবুর ভাই রে, এই, এই, কিতা অইছে তোমার, কিতা অইছে, কিতা অইছে? দেখো হুরু ভাইসাব, হ্যাঁ। বড় ভাইসাব, এ আমার লগে লাগিছে, ইয়া আমি লাকড়ি আটা লইয়া যাইতাম বাজারো। তুই লাকড়ি আটা লইয়া কই যাইতে? বাজারো। কেনে? ভাইসাব, ওই তো উক্কা লাকড়ি বেচছে, হে গিয়া খেলার মাঠো চান্দা দিত। না বা ভাইসাব, তাইন লইয়া যাইতা আছলা, আমি আটকাইছি, তাইন অখন দিছে বুলে। জি না ভাই, আমি, ভাই, ইটা আমি জীবনে খাই না ভাই, কুনুদিন দেখছইন নি? ও ভাই, কান্দো লইলিছইন, লইয়া যাইতা কি? ও, আমি আটকাইছি। ভাই। বাপর উঠালা খাইরা, হিসাব পাইরা না, না নি? সংসারে যে অত টেকা খরচ। এখনো সময় আছে। এই, তোরে কইছি মাততে। তুই আজ খেলা চান্দা দিতে আর তে? জি না ভাই, আমি ইটা জীবনে খাই না। তা ভাই, ইয়া জানে কান মধ্যে আমি খাই না ভাই, বিশ্বাস করো। হ্যাঁ? এ মিছা মাতে ইটা। আমার কত বড় বাসায়। কিতা অনতি রাখতাম? এই বাদে তুমি নিয়া কিতা করবায় আমি জানি, জানি। কিতা করবা ভাইসাব? অগু ধরো আমি দেখাইরাম। মাই গো মাই যে পার। কিতা বা ভাইসাব? অখন কিতা কইতায়? এই, এই। হুনো, হুনো, অতগুল কইলা যে আমরার কানুন চাবাইয়া লাল করি ফালাই দিবায়। এই। আর অখন তাইন কি ইয়ো এই করবা? ফির সাব সাচ্চে ও। লইয়া। বেদ্রোহ করি। ই ডলা ডলে বড় ভাই সাব, বুঝছো নি? ওই দে লাকড়ি আটা দে মাথা কাম করে। এ, বাবা দো। ও, ভাই দে। বাবা দো। আমি আছি কর, বাবা দো। বাবা দো। আমার দরকার আছে। বাবা দো। আমার দরকার আছে। এ, ফুটবল লাগা লাত মার পানি ধরাই দিমু, স্যার। ভাই, ভাই। মারছে রে, আমার তিন কুলাঙ্গার জন্ম দিছি আমি, ও মারছে আমার লাগি। দেও তো। বড় ভাই, বড় ভাই, বড় ভাই। আমি লাকড়ি, এই, আব্বা, আব্বা, এগুলো আমি করছি বা। ভাই গো, ভাই। লাকড়ি বাটা। ইয়া মা, দেখরা নি বা, তোমার ফুয়া কিতা করে? কুনু মাত না। লাকড়ির আটা কাটিয়া আমি তুই জোগান আমার। আমার কামে। আর ওজন আমি নেয়া দিতাম। ওই যে ইখান তো জানিবা। 120 টেকা দাম অইছে বা। ওবারা। আচ্ছা, তুমি কারে নিতা? লাকড়ির আটা লইয়া টানাটানি কেনে করবে, হ্যাঁ? কারে নিতা? তো হে নিয়া বেচিল তো আছিল, আমি তো ইখান জানি না। না বা, তাইন নি বেচতা আছলা, আমি আটকাইছি। বাদে তাইন বেচতা আছলা। আব্বা, আমার কথা হুনো। তারা দুইওগু লাকড়ি লইয়া টানাটানি লাগছে। আচ্ছা, আচ্ছা। ও লাকড়ি বেচিয়া ওগু কয়, খেলার চান্দা দিত। আচ্ছা। আর হে বলে লাকড়ি বেচিয়া। আচ্ছা। না বা আব্বা, তারা মিছা মাতের। না বা, পুরো ভাইসাবর কথা ঠিক আছে। তাইন তো তুমার কাছে বালাই সাজরা। মূলত তাইন লাকড়ি নি বেচিয়া জানো নি? ওটা খাইতা। আচ্ছা নি? ওই, তাইন ওটা খাইন। কিতা বে, তুই তো এক নম্বর কুলাঙ্গার ফুয়া রে আমার, হ্যাঁ? তুই তোর ফুরু ভাইয়াইন্তরে কিলা সুন্দর করি চালাইতে তুই হকটা থাকতে। তুই ঠিক না, তুই দুইগু ঠিক কিলা থাকতে। চালাইছো তাই, চালাই। এই চালানো তো মাইরি আমার রক্ত উঠতে পারবে। চালাস তাই এই না কুস্তি মালা মুস্তি তুই লাগাই দিলে কিলা। তুমরা তো তিনোগুর মাঝে একগু অইতো না, আমার খাইতে পাইতো না। তুমরা তিনোগে পাইলে তো তুমরা মার খাইছো। কুস্তি করিয়া মররা। লাকড়ির আটা না তুই না কিতা? বাবা, হ্যাঁ? বেশি যায়। কই বেচা তুমি কিতা? এ রে, মারে, মারে, তুই কেনে উঠলি? আব্বা, তুই কেনে উঠলি? আব্বা, আমার দরকার আছিল, আমি বেচিলাই রে বাবা। কুনু দরকার নাই। আমি না, নিয়ে যেতাম, তোমার তারা দুইজনর মাঝে কেউরে দিও না, একজন ওটা খাইন, আর একজন ওটা খাইন। বন্ধ। দূর বন্ধ কর, ইটা আমরা সকিনা বেটি না লাকড়ি দিতাম, বেটি দরকার। সকিনা বেটি কত আমি জানি বা, সকিনা বেটি এখানে লাকড়ি দিতাম। ই বেটি কারো কার বাপ রে কেনে, কার বাড়ি করো, কার বাড়ি? এ, কিতা বে, কিতা বে? বলো তো। কইতাম নি আব্বা, সকিনা বেটির লগে কিতা? কিতা, কিতা, কিতা? এই, কইলা, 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 কইলা। বন্ধ। এই, এই, এটা তো। এই, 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 এই। দেখ রে, নি কুলাঙ্গার, কুলাঙ্গার। দৌড়া, এই, দৌড়া, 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 দৌড়া। যে না বা, ওরা ওগুরে ধরিয়া লইও। আমি এক মুসিবতর মাঝে পড়ছি। তিন ফুয়া আর এক ফুড়ি, আগে আছলা চাইরগু। চাইরগু আগে খাওয়া গেছে করতা। ফুড়িরে দিলাইলাম বিয়া। না জানি অখন ফুড়িয়ে হিনা মাঝে কুন রটানি রটার আর কুন যুদ্ধ করের কিতা কইতা। দেখো চাই না বিয়া। বিচারি গেছে, আমি শরম পাইলাম না আমি। এই, এই, তারা তোর খেয়াল কিতা? তোর উদ্দেশ্য কিতা? আমারে কছ চাইন, একবার সাফ সাফ ক্লিয়ার কাট চিট কইরা মাত। আমার লগে তো তোর কুনু ধরনর দুশমনি থাকিয়া থাকে। আমার উপরে তো তুই কুনু ধরনর হেদায়েত মিটাইতে চাস। আমারে তো তুই চকুর সামনে তনে আড়াল করিলতে চাস। ডাইরেক্ট কই যা। বালা যুদি লাগে না, বালা যুদি লাগে না, আমার জাগা জমিন যেতা আছে, বাড়ি ঘর সব কিনা রাখি না, আমি যাইমু কি? বুঝাইতাম পারছি? আমারে বিদায় এখান থাকি। বুঝতে পারছো না? তোর কিতা মনে অয়? তোর কিতা মনে অয় আমি রোজা নাই নি? তা ইলা তো করুন না, আজকে এই যে পাগল অইলা, কোন কারণে? কিতা, কিতা, কিতা আমি তো এমনে পাগল অইছি না বে। তোরে তো কইয়া লাভও নাই। তোরে যে কইতাম, তোরে তো আইজ নয়া নায়, কয়েকবার কইয়া আছি। কইয়া তো তোর কুনু ফায়দা অয় না, তোর তো এক পয়সার দাম নাই। আর আপনার বাড়ি আমি কিনে দিতাম, আমার কিতা এই ক্ষমতা আল্লায় দিছইন নি, ওসিয়ত দিছইন নি? কিতাতে কিতা তোর যদি ক্ষমতা না থাকে, আমার জাগা জমিন রাখার যদি ক্ষমতা তোর না থাকে, তে এক কাম কর। তোর যেতা আছে আমার গেছে বেচিয়া না, আর যা। আর রে ভাই সম্ভব নায়। বাপ চাচার ঐতিহ্য ধইরা রাখা, বাপ চাচা যেলা এখানো থাকছিলা, ইতা নানি ঐতিহ্য ধইরা রাখার আর দিন রইছে না রে ভাই, আর পারতাম না, সম্ভব না। অন্তত তুমার বউ আর তুমার মার লাগি পারতায় না। বুঝছো নি? আল্লাহ মাবুদ। এই টাইম যে হালত লাগাইছো, গাঁও দেশো নানি মান ইজ্জত শেষ। মিয়া বাড়ির মান সম্মান নানি ধুলার লগে, ধুলার লগে মিশি গেছে। আজ থাকি আরো মানষে মিছিল দেয়, তেরা মিয়ার মা, তেরা মিয়ার বউ। এই ডাক তুলোর বাইশ পরে। ইয়া আল্লাহ রে ভাই সাব, কি কেমতা নৃত্য আরম্ভ করলা রে বা রাস্তার মাঝখানো রে বা, ভাই সাব, আটকাইয়া রে বা। আমার মা, আমার বউ রে বা একটু অত জুরে মাতইন, তারা তারা মাতে বা। গাঁও দেশো বারইয়া তো কেউ লগে তো গায়ে ফুড়িয়া যুদ্ধ করে না, দরবার করে না। কিতা মাতো রে বা ভাই সাব, তুমিও রে বা, তারার লাখান। কিতা আমি তারার লাখান অই গেছি? এ আমি তারার লাখান অইতাম কিতা রে? তারা যে কয় রে কেউর লগে মাইর করা লাগে নি, বা গাঁওর কেউর লগে মাইর করে নি, তারা তো কেউর লগে মাইর করা লাগে না। তারার মাতর ছুটে নানি, এমন এক কোয়ালিটির মাত, এমন এক স্পিডর মাত তারা মাতে নানি। গাঁওত পশু পশু অঙ্কিতা কই না, সকল বাগুন তারা মাতর তারা। অউ যে আমারে দেখরে নি আমি পাগলর নমুনায় মাতরাম, জুরে জুরে মাতরাম, কেনে জানোস নি? তারার মাতর তালে নানি আমার কানুন ফটো অই গেছে, আমি জুরে মাতি অখন তোর। আচ্ছা রে ভাই সাব, আমি বুঝছি, ব্যাপার বুঝছি। এক কাজ করো রে ভাই সাব, রমজান মাস তো আর তো কয়েকটা দিন আছে, রমজান গেলে কি সবটা ঠিক অই যাইবো রে ভাই সাব। রমজান পর্যন্ত রে ভাই সাব একটু ধৈর্য ধরি লও রে ভাই সাব। কিতা করমু, আমি তো ঠিকই আছি, না মা ফালাইতাম পাররাম, না বউ ফালাইতাম পাররাম, ছাড়তাম পাররাম। তেমন আমি কিতা করতাম? আমি আমার কুটুম খেশ ফালাইতাম নি? না, না, ইখান কে কইছে? কেনে কুটুম খেশ ফালাইতাম? তে অউ যে কইলে রমজান মাস আমি সহ্য করিতাম। রমজান মাসো না করতাম নি আমার কুটুম খেশ কেউ আইতা না। না, না, আইতা, আইতা। আইজ আমার হউর বাড়িত আওয়ার খিয়াল। তারা আইতো ফোন দিছে। কিবা খানি ইস্তারিওয়ালা উড়ি যায়। বা আমারে দেখা তাই। আচ্ছা। লগে আমার নয়া বায়রা আয়। বেচারা প্রবাসী মানুষ, বিদেশি, বিদেশ তো দেশ ও, আইতা, আমার বাড়ি গো দেখা। ওই, আইতা। এখন তারারে কিতা কইতাম, কইতাম নি, আইও না আমার বাড়ি। আজকে ইরানি। ওই বে আজকে আইরো বে তারা। হায় হায় রে, ও ভাইসাব রে বা, তে আপনে আমারে আগে ইখানতা কইলা না কেনে? একটা দিন, দুইটা দিন আগে অ্যামেন্ডমেন্ট তোরে কইলা। কই রে ভাই, কছাইন। তুই তোর জান বাঁচাইয়া। তুই আমি যে কোনো অবস্থায় মাইজিরে হয় আমার নানা বাড়ি পাঠাইলাম মানে, আর তাইলে বউরে একদিনর লাগি আমার বাপর বাড়ি পাঠাই, তাইর বাপর বাড়ি পাঠাইলাম মানে। পাঠাই। আমি রে মাইজিরে এক কাজ করো চাও। আমার মাইজিরে দাওয়াত দিলে পারবা, তোমার তারা নিজে বাকি। আমার এমনেও নানি, এমনে নেগেটিভ পজিটিভ এখান অইলো না, দুইজন দুই জায়গায় তালা। হুন রে ভাই, আমি তো দাওয়াত এমনেও দিমু বে, তুই আমারে কইতে কেনে? ঘরর সকলর তো দাওয়াত। কিন্তু চাচি তো বে ইফতারর আগে যাইতা নায় যে যাইতা নায়। তাইন তো ইফতারর আগে অনো বেজাল করবা আবার কইয়া। ও, ইটা তো হাছা কথা কইছো রে ভাইসাব রে বা। ও ভাইসাব, তো আমি কিতা করতাম রে ভাইসাব? আমি তো একটা বিপদর মাঝে পড়ি গেছি রে ভাইসাব, বুঝছো না নি রে ভাইসাব? ইলা জান রে ভাইসাব, বিয়া করলাম না নি, বুঝছো না নি? ও ভাইসাব, অখন কিতা করতাম? কিতা করবে, কিতা করতে নায় রে ভাই, ইটা তোর ব্যাপার। তোর মা, তোর বউ, তোর সংসার, তোর পরিবার। তুই কিলা কন্ট্রোল করবে না করবে, ইটা তুই জান। আমার দায়িত্ব কর্তব্য আছে তোরে কওয়া, তোরে জানানি, তোরে ভাইয়ে জানান দিলাম। বুঝাইতে পারছি? এখন তুই তোর কিলা কন্ট্রোল, আর এলাকাত মানুষে রোজা রাখইন না। ও রাখইন তো, আমি বুঝাই তো রাখইন। কেউ তো ইলাখান চলে না, ইলা তো পাগল অয় না। তারা দুইওটা মানুষ এলাকাত। একটা মানুষ, আমি কত করি বুঝাই দেবো। আমার বউরে আমার বউর মতো করি বুঝাই। তুমি মুখখানটা অফ রাখলে তুই জানি বেশি। হ্যাঁ। তালি তো লাগলে দুই আতে লাগে। দুই আতে লাগে। কত আর মাইজি মাতবা। মাইজিরে বুঝাই যে, ভাই। মাইজি তুমি অফ দাও, তুমি মাতিও না। তো তাই মাততো না। ইয়া, আমার বউ। কার বুঝ কে মানে রে ভাইসাব? এখন তুই তোর গিয়া কিলা কন্ট্রোল করবে না করবে, ইখান তুই জানোস। তবে আমি অখানও তুমারে ফাইনাল কইয়া গেলাম, আমার কিন্তু বাড়িত মেহমান নাই, যাতে আমার মান ইজ্জত যায় না। বুঝছো? বুঝছি। ঠিক আছে, তুমারে জানানি আমার কর্তব্য, জানাইলাম। ইয়া, আমার বুঝছি। আচ্ছা, এই। জি ভাইসাব। তোর হরি কিতা চাচির লাখান? তোর হরি? না রে ভাইসাব, না, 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 কত ভালা মানুষ ভাইসাব। না, আরোটা হিসাব মিলাইলাম ভাই। বাপে বেটা গাছে গুটা মায় না, ইটা অন্য সময় উল্টো অই যায় রে ভাইসাব। উল্টো অই যায়। ওই। তুমি একটু দেখো, দেখো, গুরুত্ব দিয়া দেখো। না, পানি না, পানি আমার হরির বদনাম করে। ছি, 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 ছি। কন্যাসর ফুরি কুনানো, তাই কুনতা চিনে না। তাই যুদা যুদা তুলসী পাতার, আমারে বানায় মানষর কাছে দুষি। আমি বুঝি না নি মনো করছস তো, আমি সবতা বুঝি। তুই কিতা মনো করছস আমি তোর মাতে মাততাম না? তুই একটা মাত, আমি 10টা মাতমু। কিতা মনো করলে? কার লগে কিতা করস? আমার নাম বাতেশা। ওলা সুস্থা নায় তো, আমি সস্তা তোর আমি মাততা দিতাম না। আমিও মাতমু। তুই মাতলে এখন তোর আমি ফার্স্ট জোড়া মাতমু, আমি দেখবে নে কইয়া দিছি। কন্যাসর ফুরি কুনানোর, আজরাইলর ফুরি কুনানোর। আর মানুষ পাইছিল না দুনিয়াতে আমার ফুয়া বিয়া করতো। রোজা রমজানর দিন কিতা কইতাম আমার ফুয়ারেও, আমার ফুয়াও বেশি বালা। হে? আমারে বুঝ দে হে, আমারে কয়, "তুমি মাতিও না, তুমি কম মাতিও, তুমি আস্তে মাতিও।" আর বউরে তো এরা উসলাইয়া, আমার লগে সারাদিন মাতরিয়া। হুঙ্গা কন্যাসর ফুরি, অখন দেখি আর মাতে না। আমি কিতা গো, মন খারাপ কেন? আর কে চিল্লায় ওটা? কে চিল্লাইবো? ওই যে আনছো জনসন মোটরসাইকেল এখান। Johnson motorcycle? তে কিতা? ওই যে আনছো জনসন মোটরসাইকেল এখান, ট্রাক্টর লাখান চলে, ওই যে হবাই তো চাচা চালাই এখান তো সুস্তানি, দূর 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 করে ওলা। চুষ দিলেও চলে, না দিলেও চলে। কিতা কইতাম রে গো ভাই, তুমি অখান কথা বানাও। আমার বউ কিতা অই গেছে? Johnson motorcycle. কিতা করমু? কেউ আছে কি দেখিয়া তো বিয়া করছিলাম। অখন জনসন অই গেছে, কিতা করমু কইছে? মাই, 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 মাই। তুই দেখিবি বেশরম লাখান আছস। তুই রে ফুত, বেটিরে নষ্ট করছস। তুই যদি একটু টাইট দিতে, তে বেটি ইলা ফালাইলো না অনে। তোর রকম পাইয়া বেটি ইলা ফালায়। ওই রে গো মাই, ও আমারে ঘুরি ফিরিও আমারে তুমি দুষ পায়, ঘুরি ফিরিও আমারে খালি দুষ পায়। আমারে দুষ ছাড়া তোমার কুনু শান্তি নাই। আচ্ছা, আজকে কিতা অইছে, কও চাই? তোমারে তো কত বুঝাইয়া গেছিলাম না, মাথায় না? কত? তুই আমারে বুঝাইয়া গেছস, আমি দুই মুখ তালা, তালা মারি দিছি দুই টুট, বুঝছস নি? কুনু মাত নাই। তোর বউয়ে আমারে মাতাইয়া লগ ছাড়লো। জিগা করগে হবারে ছোট মিয়ারে, ছোট মিয়ার বউরে। তারা নিজে চোখে হুনিয়া গেছে, দেখা গেছে সবটা। কিতা না করলো তোর বউয়ে আমার লগে। তাই মুখে মুখে তর্ক করে করে আমার কুনু জিনিস তাই ভালা লাগে না, তাই পারতো না করতো। জিগা করা লাগতো না, খবর পাইছি তো আমি, খবর পাইছি। ইলা আর কিলা আমি এই সংসারো থাকতাম রে বাবা, আমার আর এই সংসারো থাকার কুনু স্বাদ নাই। আমার সবটা শেষ, আমি যাইমু গিয়া, তোমরা থাকো, জামাই আর বউ শান্তিতে থাকো, সুখে শান্তিতে সংসার করো, আমি আর এই বাড়িত থাকতাম না। আমার নিয়া তো ইয়া আল্লাহ, মানুষ লাইন দিলি ভাই তো। মানুষ ওর রাস্তা দিয়ে যাইবো, বাবা। আমার নিয়া তো নানা বাড়ি দিয়া আমি থাকতাম না, এই বউ আর বউ লইয়া আমি থাকতাম না রে বাবা। এগুলো কিতা করতাম? তুমি আর কিতা করতায় রে বাবা? তুমি কিতা করা লাগতো না, আমি তো জানি তুমি আজকের টুকরা খান আনছো, তুমি আজকের টুকরা নিয়া কিচ্ছু করতে পারতায় না। আমি তোমার তারা লাগি বাদ দুশমন হইছি। আমার নিয়া আমার বাপর বাড়ি দিয়াও কি যাও, তুমি টেনশন দিতে যাও। ইয়া মাবুদ, আমি তো আরো মাতাইয়া আমি আরো বিপদো পড়ি গেলাম, পারছি না। ওগো, আমি তোমারে নিয়া তোমার বাপর বাড়ি নিয়া দিতাম কিতা লাগি? কোন কারণে? মাইনষে আমারে জুতা দি মারতো রমজান মাস। বুলে বউরে, বউ লইয়া একলা খাইতো করি, মারে নিয়া দিয়াইছে বাপর বাড়ি। হ্যাঁ? কিতা করতে আবার? তুমি এক কাম করো, আমারে রাখতে যদি চাও, তো তোমার বউ নিয়া বাপর বাড়ি দিয়াও কি যাও। ই কিতা মাতো গো? বউ নিয়া রমজানর বাপর বাড়ি দিতাম? তে? এরপরে কিতা মাইনষে আমরারে বালা কইবো? কিতা বালা কইতো আর বাদ কইতো? আমি জানি তো, তুমি বউর আসল ছাড়তায় না, তুমি লাগি বউর বারুয়া, বউ যেখান কয় ওখান হুনবায়। আমি পারতাম না তোমার ও মাই গো, আমি বউ ছাড়তাম পারতাম না, মা ভুলতাম পারতাম না। মা ছাড়তে পারবায়, মা ছাড়তে পারবায়, বউ ছাড়তে পারতায় না। তে যাও কি, ইয়ে করো, দুরূদ শরীফ পড়ো। মুখে যায়নি আল্লাহর নাম, তোর বউর কারণে মুখে যে আল্লাহর নাম আনে। তুমি লও নি আল্লাহর নাম? একবার আল্লাহর নাম আনতে পারি না আমি তো। আল্লাহর নামও ভুলি গেছো তো। হিংতারে আসো, খালি একজন আরজনর। তোমার লগে হিংতারে তাই? হ্যাঁ? তাই হিংতারে, হিংতারে। তাই তো হিংতারে ও। ও তো তাই হিংতারে। চিল্লাও কেন? তাই তো হিংতারে। খাসমার কলে জো। খাসমার ফুড়িও গো। খালি খাসমা না, কোন বাচ্চার ফুড়িও। আল্লাহ বিপদ না, বিপদে ফালাইছো না, এর লাগি আমি ঘর হাতাত আই না। ঘরো আইলেও তোমার কথা হুনা লাগে, তোমারে গাইল দিছে, আর তাইর কান্দাত গেলে তাইর বিতি কিতা হুনা লাগে। আমি কোন কিতা করতাম আমি, কও চাই? কিতা করতাম, তাই তো বউর কথা হুনবায়, মারে ভালা লাগতো না, মারে ভালা লাগে না, বউর সব কথা ভালা লাগে। আসলে বড় তেড়া মানুষ। বউর কথা আমি করে দিতে পারবো। বড় তেড়া মানুষ। তোর বউয়ে। ও পড়াই লিব আমার ফুয়ারে, ও আমার ফুয়ারে পড়াই লিব, পড়াই আমার নাম তো কান বদনাম হইব। বসুন। কোন টাইম বলবো? ইফতার রেডি করতে না? ওই ইফতার তো আমি রেডি করমু। আমি তো ইগুলোর বান্দি নাই। ইফতার তো আমি রেডি করা লাগবো, আর তো কেউ করতো না। আর ইফতার রেডি করতে একটা কিলা? তোমার মার যন্ত্রণায় আমি টিকতে পারি আমি ঘরর মাঝে। মাই গো মাই, মাই, তুমি এক মা নিয়া আমার ইটা তুই দাও ঘরর ভিতরে। অশান্তি আমার ভালা লাগে না। কেউ তো একটু কম না বাসু। ও, দুষ তো সব আমার। তোমার মা তো দুধর দোয়া তুলসী পাতা। হুনো, আমি যেবলা দুষী, আমি স্বীকার করছি বলে আমি দুষী। যাও, আমার বাপর বাড়িত খবর দাও, তারাই আমার নুকাবি শেষ। তোমার সংসার আমি করতাম পারতাম না, অত যন্ত্রণা আমি সহ্য করতাম পারতাম না। ই কোন মুসিবত নাই বা মুসিবত? ইটা কিতা মাত মাতো? কিতা মাততাম? মানষে কিতা কইবো? খাবাইতাম পারো না, বউর ভরণ পোষণ করতাম পারো না, বাপর বাড়ি রমজান মাস দিয়া আইছি। সকলতা করতে পাররা। কিতা মনে কররা যে খালি রমজান মাসে আমি বাপর বাড়ি যাইমু নি? তোমার মায়ে আমারে যে যন্ত্রণা দেইন, আমি আজ দুপুর কলে আমার বাপর বাড়ি যাইমু। আর যদি সংসারে সুখ শান্তি চাও, বালা চাও, তোমার মারে নিয়া তোমার নানা বাড়ি নিয়া থই যাও। ই মানুষ ই সংসার করলে আমি সংসার করতাম না। আল্লাহ আমারে কোন বিপদে মাঝে ফেলাইলা? মা এখন বউ তারা আমি সংসার করতাম না, আমার তো নানা বাড়ি আমারে দিয়া। তুমি উঠে কও, তো মা থাকলে তুমি সংসার করতা না, তোমার বাবা বাড়ি নিয়ে দিয়ে এর ভিতরে তোমার সামলাতে হয়ে গেছে। আমার শাড়িতে। ও বাবা, আমার বাপর বাড়ি দিয়ে তবে তো পাইলা। আমার কথা মিলি গেছে। ফোন তো, ফোন তো, বাপরে ফোন তো, আমার বাড়ি ফোন তো, জলদি ফোন তো। আমি এক মুহূর্ত আর ঘরে থাকতাম না, সম্ভব না। তো মাই গো, মাই গো, মাই গো, তুই রমজান এখানে বাবা। আমার লগে গলা উঁচা করে মাতবে না। আস্তে মাতো। তোমার মার লগে উঁচা করে মাতো, যাও। ইয়াল্লা, আল্লাহ, আল্লাহ বাদে, আল্লাহ বাদে, আস্তে মাতো। আস্তে মাতো, ঘর মধ্যে তাইছে, আস্তে মাতো। হুনো, ইটা তো তোমার হরি আর বউর মাঝে বেজাল প্রত্যেক দিন হয়। দয়া করি ইফতার রেডি করো, দোকানটা বন্ধ করো। না, ইফতার আমি রেডি করতে পারতাম না। আগে তুমি একটা সমাধান দিবায়। ই ঘরো কে থাকবো? আমি থাকবো না, তোমার মা থাকবো, সমাধান আগে তো। এরপরে খানি হইব, সকলতা হইব। আসলে কিতা কইতাম, আসলে তুমি একটা উফতা। ও। পাইলে মাতলে তুমি উফতা নও কি? ঠিক আছে, ঠিক আছে। এখন আমি উফতা হইমু, আমি বাদ হইমু, আমি কোনো কথাবার্তা শুনি না, সকলতা আমি। আর দুধের দোয়া তুলসী পাতা হইলে গিয়া কে? তোমার আম্মা জান। না, ঠিক তুমি আছে। দুধের দোয়া তুলসী পাতা তুমি। আমার আব্বার ফোন দাও, ফোন দাও, আমি আপনার সংসার করতাম না। আপনি মা হুয়া গিনা নি, মার কুলো গিয়া বইতাম। ফোন তো দিমু, ফোন না ছাড়া তার উপায় নাই। অখন আমার ফিট দেওয়া লাগি গেছে, অখন তোমার বাপরে অবগত করতাম হইব। এছাড়া আমার কোনো গতি নাই। আসলে মানষে কিতা কয়? হরিবর মাথা গরম। কইব তো, মানুষ বেশি বালা জুইতো নু মা। তুই বেয়াদব, তুই বেয়াদব। ও মাই গো মাই, আমি বেয়াদব। ও মাই গো মাই, দেখরায়নি ব্যবহার, আমার দুই পয়সার দাম নাই তান গেছে, হি? ঠিক আছে তো, জামাইর গেছে যদি বউর দাম না থাকে, তো হরি আমার কোনো দাম দিবা না, হরি তো আমার ভালো শেষ বা, শেষ না তো। আচ্ছা বাবা, আচ্ছা। ও বাবাজি, আমি ইতা বুঝরাম রে, তুমি আমারে বুঝাইয়া কওয়া লাগতো নায়। আমার ফুড়ি আমি চিনি, আমি ফুড়ি জন্ম দিছি, আমি চিনি না রে বাবা। দুষ আমার ফুড়ির অইব, ইখান আমি বুঝরাম, বুঝছো? ও বাবাজি, ইখান আমি আইয়া করতাম কিতা রে বাবা, শুনা কও চাই। ওই, আচ্ছা রে বাবা, তুমি যেহেতু কইছো না নি, আমি আইরাম, অসুবিধা নাই। কইলে আর একটা কথা রে বাবা, শুনা বাবা নি, আমার ফুড়ি একটু মাতবা, আমার ফুড়ি আমি চিনি। তুমি একটু তা বুঝছো নি বন্ধ করিলিও, কেন না রমজান মাইয়া দিন তো, ডাইন বাউ মাইনষে শুনলে কইব কিতা রে, বুঝছো? তোমারও দুষি কইবা, আমার ফুড়িরও তার দুষি কইবো। আমি চিনি আমার ফুড়ি। আচ্ছা রো, আজি রাখিলাই। ওয়ালাইকুম আসসালাম। মেয়র সাব, এখন কিতা যে করতাম, বুঝছো নি? ফুড়ি এগিয়ে তো আমারে বিরাট শরম দেয়। হিনো যাইতাম পারো। দামান তো পর্যন্ত যাওয়া তো লাগবো। গেলেও তো শরম পাইমু না, মাঝে কিতা গিয়া মাততাম, কও চাই। কিতা করতাম, যাওয়া তো লাগবো। কিতা বা? হে তোমারে ফোনো কিতা কইছে? হি? কও একবার, দেখবায় নি ছিড়ি ফালাই দিমু গিয়া। ও বাবা রে, কেউ কিচ্ছু কইছে না, বুঝছো নি? কি করবো আর কিতা কইছে আব্বারে? ও আব্বারে কে ফোনো হুমকি দিলাইছে। ও দাওটা বার কর, দাওটা বার কর। এই বেটা। কে কইছে বা? এই, কি কইছে রে? ও তো আব্বারে কে ফোনো হুমকি দিলাইছে। কিতা কইলিছে? কে কইছে? ও বাবা, অখন কেউ কিচ্ছু কইছে না, বুঝছো নি? এ, কিতা কইছে কও রে বাবা? পিস পিস করলে বুঝা দাও বা করি। আগে জিকাও, কে কিতা কইছে, কে কিতা কইছে? আমারে কেউ কিচ্ছু কইছে না, ভাই, আরাম করো, আরাম করো। আমার কথা হুনো বে। কারে পিস পিস করতা, হ্যাঁ? কারে? তোমারে যেগে কইছে, তারে পিস পিস করমু। আমার চাইনিজ তো বার কর। ও ভাই, চাইনিজ পিস খাইছে। আমি কিতা কই, আমি কিতা কই, আমার কথা হুনো। ওই যে তোমরার বইন এগু বিয়া। হ্যাঁ, হ্যাঁ। ইগিয়ে বুঝছো নি? দামানরে পরে জ্বালাইয়া খাইলা, ই সারা সাইড জ্বালা। দামান্দে মারছে বইনরে। মারছে না, জ্বালাইয়া খাইলা, জ্বালাইয়া খাইলা রে বাবা। ও, আমার বইনে একলা জ্বালাইবো কিলা? তাইন কিমান দুলাভাই উল্টা পাল্টা করছে। আমার বইনর লাখান বালা মানুষ নাই। আচ্ছা। দুলাভাই অইছে ফেরত। ফেরত। নাম্বার ওয়ান। কিতা তেরা, একবারে তেরা। বেটায় তো আমার এই, অখন কিতা কইছো কান কও। কইলা, কইলা। বেটায় ফোন দিও কথা কইছো, কইছো তো আব্বা একবার তা। হ্যাঁ। একবার তা আমরা বাড়িত আইয়া দেখো তোমার ফুড়ি কিতা করে। এর আগে মনে হয় আমার বইনরে মারিয়া লাশ করলিছে, দাও বার করবে, সকাল বার করবে। আচ্ছা, বাবা। ইয়া আল্লাহ, তখন রইজ কিতা কথা, তোমরা এখন মিছিল লইয়া বেটা রাজি যাই। যাইমু মিছিল লইয়া। ওই যে, ওই যে, আমার দুলাভাই বইনরে চামড়া তুলে নেবো ও বেটা, আমরা। এই কারবারি করো, কারবারি করো। তোমরা কইরা কিতা দুলাভাইর গেছে আমরা তুলিতে নাই। তোমরার বইনর গিয়া দেখ কতখান দোষ। হয়, হয়, খালি কইবা বইনর দোষ। একা তো কুনু সময় তালি বাজে না। ভাই সাহেব, আমরা সব যাই, গিয়া দেখি আমার বইন মনে হয় বিপদো আছে রে বাবা। হয়, হয়, আব্বা, চলো। তোমরা কই দিতা, হ্যাঁ? তোমরা আমি চিনি না নি, চিনো করে? গিয়া মনে হয় গিয়া মাইরে খানা মানা গিয়া আমরা, কেউ যাওয়া লাগতো না, আমি একলা যাইমু। এই, অশান্তিতে গেল দিয়া যা। বাবা, কিতা? কেউ কাম নাই, আমি আইয়ো রে বাবা, দাও এখন তালকে সবাই আড়াই লিগে। তুমি যদি বেটার চেহারা দেখি আর কি। তুমিও যাওয়া লাগতো না, বুঝছো নি? আমি আইয়ো রে বা। কিতা লাগি তুমি এটা? ডেগার খান লইয়া। কর, ইয়ে কর, লাশ করবি। ডেগার খান লইয়া। বাবা। আগলো চোখ থাকো, কোনো সমস্যা হইলে আমি ফোন দিবি। তুমি যাইবায়, ইয়া যদি দেখো এনে পরিস্থিতি খারাপ, তে আমার একটা ফোন দিবায়। আমি অস্ত্র অস্ত্র যা আছে সবটা লইয়া যাইমু। মনে করে এবারে অস্ত্র করে বাড়িয়ে এবারে আমি ঠিক করে দিতে পারবো। অস্ত্র বাড়াও। বলো, বলো। এটা ফোন দিও। কোনো চাপ দিবায় না, বাড়িতে থাকবায়। আব্বা, ফোন দিও, বাবা, রেডি হলো রাখলাম। ফোন দিও। সবটা বাহরি হলো রাখি। আমি আপনারে একবারে অপারগ কইয়া আনাইছি আব্বা, বুঝছইন? আমি কিলা সুখে আছি না কিলা দুঃখে আছি, ইলা আমার আশপাশ মানষে তারা দেখে, বিশেষ করি আমার চাচা ঘরর ভাই, তারা বুঝতা পারে। ঠিক আছে, তাহলে তারা বুঝতা পারে কিলা আমি আছি, বুঝছইন? আমার চাচার ঘরর ভাইয়ে যতখান কথা কইয়া গেছে, বুঝছো? এখান কথা ফালাইবা, খুব কষ্টের মাঝে আছে। কাপড়ে চুপড়ে ভালা মানুষ নিয়ে মিয়া বাড়ির মানুষ নাই, রমজান মাস আইলে আমরা কাপড়ে চুপড়ে ভালা মানুষ, বুঝছো? আর নাইলে আমরা মান ইজ্জত নাই, রমজান মাসও থাকে না। এমন একটা পরিস্থিতির মাঝে, এমন একটা বেশেবার মাঝে পড়ছে, কেউরে কইতেও পারে না, সইতেও পারে না। কইতেও পারে না। আর লগে লগে না খেজার মাঝে আমি আর আপনার জিয়াই, আমার বউ কথা, বুঝছো? আস্তাটা দিন, আস্তাটা দিন তারা বেজাল করে। মানুষ উঠে আল্লাহর নাম লইয়া, আর তারা হরি বউ, তারা হরি বউ ঘুম তনে উঠে নানি মাইরর নাম লইয়া, বুঝছো নি? কে কার তনে বলন হাউক মারতা, কে কারে জুরে ফিকাফ লইয়া মারতা, বুঝছো নি? এরার যন্ত্রণা, তারার মাইরর যন্ত্রণা, এলাকার মানুষ পুরা অতিষ্ঠ। ও পুতরা বেটা, আমারে ইখান বুঝাইয়া কওয়া লাগতো নায়। আমার ফুড়ি কিতা আমি ভালা রকম চিনি। ইয়া মালিক, হুনছো নি বাবু? আমার আব্বার মাত হুনছো নি আব্বা? তুমি কিতা হুনলা আর কিতা জানলা? আন্তাজে আইজন সকলর সামনে তুমি আমারে দোষী বানাইলিলা। আমার হরি কতখান বালা তুমি কেন জানো নি? আইও যে কইলিলা যে তোমার ফুড়ি কিলা তুমি জানো? ইয়া আল্লাহ গো বোন, মুরব্বি মানুষ, এক কথা কইছইন, এখন তোমার উত্তর দেওয়া লাগবো নি? না, না, উত্তর তো দেওয়া লাগবো নি, অন্য তো তাই ঠিক করি মাততা না নি। ও দেখছইন নি, আপনারার সামনে দেখছইন নি, কি জাত গলা বাইরার, হে? এরকম আই হুনো, ইনো গলা বাইরানি জাগা নাই, ইনো ময় মুরব্বি বইছইন, একটু গলা খান লামাইয়া মাতো। ইয়া মাবুদ, ও মাই, ই কিতা অবস্থা? গলা তো তোমার হুনা গেল এখন। তো কথা লগে বার্তা কইলাম আর কি। চাচি, দয়া করি বাণিজ্য খান মাইরো না রে, মুখ আর বন্ধ কর। ও ঠিক আছে ভাই সাহেব, ও ঠিক আছে, আপনে ঠিক কথা কইছইন। আপনে নিজে দেখউক্কা না, কে ন্যায় মাতের আর কে অন্যায় মাত মাতে। এই বেটা, মুখ বন্ধ করতে নি, তা ছাত্তি দেখলে নি এত? আব্বা, ছাত্তি কিতা আপনে দেখাইরা? ছাত্তি দি সমাধান অইবো নি আব্বা? আব্বা দেখউক্কা, অনেক ঝামেলা কাটাইছি আব্বা। আমি আর ঝামেলা সহ্য করতাম পাররাম না আব্বা। আপনে একটা সুস্থ সমাধান দিয়া যাউক্কা, আর নাইলে আমি যে সিদ্ধান্ত নিছি, অউ সিদ্ধান্ত মোতাবেক কাজ করমু। কিতা বেটা, তুই আবার কিতা সিদ্ধান্ত নিছস? আমারে হুনা, আমারে বিদায় করবে না তাইরে বিদায় করবে? ইয়াল্লা চাচি, এখন তো তুমি নিজে নিজে মাতিয়া নষ্ট অইরায়, মুখখানটা বন্ধ করো না। চিন্তা কররায় নি হি? ইয়া মাবুদা, বিষয়টারে, পরিবেশটারে এমন এক এলোমেলো করছো। এর মুখ তনে মাত কাইড়া নিরা হেন, হেন মুখ তনে মাত কাইড়া নিরা এই যে। কোন মাতর যেমন কোনো সমাধান পাইরাম না আমরা। আমরা ইনো কিতার লাগি বইছি, কোনো ইয়ো না। এই, কিতা কইতে রবো তেরা মিয়া, তুই কও চাই, কও। ভাইসাব, আর কিতা কইতাম? অউ যে আপনে আমারে রাস্তাত কিতা কইলা? উঠে কইলা যে শান্তিমতো থাকতা পারে না, আমার মা আর বউর যন্ত্রণায়। তারা শিক চিল্লানিয়ে। ওই। রমজান মাস। ওই। রমজান তারা মানেন ভাইসাব? মানেন না। মানরা না। আপনে কিতা কইলা? যে আপনার বাড়ি ঘর খান আমি কিনি দিতাম। কিনি আপনারে বিদায় লইতাম। আপনে যে আপনার জান লইয়া যিতা। ওই। আর যদি না পারি আমি অফারও কই, তে আপনে আমার বাড়ি খান থাকি নিতা। আমি গাঁও ছাড়িয়া যিতাম। ওই, কইছি রে, কইছি। শান্তিতে বড় শান্তি কোনো মতে থাকতা দিরা। অত তো নাকি। ওই। বাড়িত যখন আইলাম ভাইসাব, মায়ে উঠিয়া কইলা, "যদি তোর বউরে রাখতে চাস, তে আমারে তোর নানা বাড়ি পাঠাই দে।" বউর গেছে যখন গেলাম আমি, বউয়ে উঠিয়া কইন, "যদি মারে রাখতে চাও, তে আমারে বিদায় দাও।" ইয়া মাবুদ, তাজ্জুব ব্যাপার। আমি এখন কুনবায় যাইতাম? আপনে কইছেন? ও নইল কথা। তা লইছা। রোজা রাইখা এমনিও মানুষর মাথা ঠিক থাকে না, মাথা এলোমেলো অই গেছে। ওই। আরো যদি আপনারে তিন বায়তনে তিনটা মানুষে চাপ, এক বায়দি দিছি আমি চাপ, এ হয়তো জায়গা সম্পত্তি বেচতো আর নাইলে আমার গেছে কিনতো। এক বায়দি দিছইন মায়ে চাপ, বউ ছাড়তো আর নাইলে মা ছাড়তো। এক বায়দি দিছইন বউয়ে চাপ, মা ছাড়তো আর নাইলে বউ ছাড়তো। এই মানুষটা এখন কই পড়িয়া গিয়া মস্ত, কই যাইতো? অউ জবাবটা আপনে দেউক্কা বাবা, একটা সমাধান দেউক্কা অউ বিষয়টা। ইখানো জবাব আমি কিতা দিতাম রে বা পুত্রা বেটা? এই। আমার দামান বেটা যেবায় আছইন, আমিও অবায় আছি, বুঝছো নি কিতা কইছি? আমার ইনো কুন্তা করার নাই রে। ও, হুনছি। আমি দামান বেটার লগে আছি। মাতখানতা হুনছি। ও আব্বা, বাবা। আপনে সেবর জবাবখানতা দিলা কিলা? কিতা রে বাবা? বিপদ আমার ঘাড়ো পুরা অন্তত দিলাইলা, তে আপনারে আনার দরকারটা কিতা? ছোট ভাই, কিতা তা লইয়া বিপদ তোমার ঘাড়ো দিলাইছইন, হে? তাইন তো কইছইন, তুমি যে সিদ্ধান্ত নিবায়, তাইন অউ সিদ্ধান্ত মানবা। ভাবি, আসলে ব্যাপারটা বুঝরা না। আমি না পারমু বউ ফালাইতাম, না পারমু মারে ছাড়তাম। আমি কুনবায় যাইতাম, কইছেন? এই দায়িত্বটা তাইন নেউক্কা, তাইন একটা সুস্থ সমাধান করি দেউক্কা। এরলাগি তো খবর দেওয়া আনাইছি ভাবি। আপনে তো ব্যাপার বুঝরা না। বুঝছইন নি তাহলে? তার অন্তরর কথাটা আপনে বুঝছইন। বুঝছি। তার কথা অইলো, তার মাও দরকার, বউও দরকার। কেউরে হারফর করতো পারতো না। কেউ বেজার অউক্কা ইখান হে চায়। হ্যাঁ, ঠিক আছে। এখন এ করতোটা কিতা বাবা? ও বাবাজি, ইখান আমি কিতা কইতাম বাবা? তুমি তো অইলায় রে হুদ বিচারি, তুমি মাতো। আমি যদি মাততে অয়, ওই। আমি যদি মাততে অয়, তে আমি কইমু, আমার চাচি আর আমার চাচার ঘরর ভাইর বউ ঠিক অই যায়। আমার চাচি আর আমার চাচার ঘরর ভাইর বউ যদি ঠিক অই যায়, তে সবটা ঠিক, সব সমস্যার সমাধান। বুঝছি। তেরা মিয়া তো আমি দেখলাম এই যে চাপর মাঝে পড়ছে, একটা হে কুনবায় ব্রেইন স্ট্রোক করিয়া মারা যায়। ইলা যদি তারে চাপ দেওয়া অয়, তার উপরে তো ওভার চাপটা পড়ি যায়। আর এই চাপটা তো ফালায় আর আমার চাচি আর চাচার ঘরর ভাইর বউ। ওই রে বাবা। রমজান মাস গো চাচি, রমজান মাস সংযমর মাস, রহমতর মাস। আল্লায় কইছইন যে রমজান মাসো যত বেশি পারো আমল করার চেষ্টা করতা, রোজা রাখতা, নফল নমাজ পড়তা, কম মাতার চেষ্টা করতা। আর রোজা মাসো যদি আপনে রোজা রাখিয়া আর ছালর টুল্লির উপরে উঠি যাইন চাচি, তে যে আস্তা দিন রে রোজা রাখছো, এই রোজাটা একের বদলে আরো গুণ অইবো। গুণ অইবো। আল্লাহ নারাজ অইবা, আল্লাহকে রাজি খুশি করার লাগি তো রোজা রাখি। ওরে বাবা। আল্লাহরও নারাজ। ওরে বাবা, তো ঘুমাই, আমার ইলা কত সুন্দর। বুঝো, আমি যখন বুঝাই, তুমি ওরে বাবা বুঝছি, ফুত ওটা, ওটা করো। বাবা রে, আমার লগে গুসা করিস না রে বাবা। ও ফুত, আমি আমার ফুয়ারে বেশি প্রেশার দিলাইরাম, মানষে গুসা করের না নি? অবশ্যই। তুমি গো চাচি ঠিক কইছো। বুঝছো? কিতা গো, বইন, তুমি কুনটা কও? ভাইসাব, আম্মা যদি ঠিক থাকে তো আমিও ঠিক, সংসারও ঠিক, সংসারে কোনো অশান্তি না। আচ্ছা, মুরব্বি হিসাবে আমার মা যদি দুই কথা মাতইলেন, তুমি ধৈর্য ধরিলে কিতা অয়? আচ্ছা, আমি ধৈর্য ধরিলিছি, আর কোনো মাতও আমি মাততাম না। ও ওখানে থাকি যাক। যেখান কইলিছো তুমি যে আম্মা যদি ঠিক অই যাইন, আমিও ঠিক, সংসারও ঠিক। তে মনে কইলা মুরব্বি অইলে গাড়ি চাচি। চাচির কথার উপরে দি তুমি যাইও না, বুঝছো? যাতে আর আশপাশর মানুষে কয় না, আশপাশর মানুষে হানাহানি, হানাহানি করইন যে রোজায় হরি বউর মাথা গরম।